అందరికీ శుభోదయం. ప్రతి సంవత్సరం ఆగస్టు 12వ తేదీన ప్రపంచ ఏనుగుల దినోత్సవంగా జరుపుకుంటారు. భూమిపై సంచరించే అన్ని జంతువుల్లోకెల్లా ఏనుగు అతి పెద్ద జంతువు. నేలపై నడిచే జంతువుల్లో ఏనుగు అతి పెద్ద క్షీరదం కూడా. ఏనుగు 70 సంవత్సరాల పైనే జీవిస్తుంది. ఇది పూర్తిగా శాకాహార జీవి. హిందువులు ఏనుగును వివిధ రకాలుగా పూజిస్తారు. ఏనుగు ముఖంతో ఉండే వినాయకుణ్ణి ప్రప్రథమంగా పూజిస్తారు. అందుకే వినాయకుడికి గణేశుడు అని పేరు వచ్చింది.